나이가 들면 코골이가 더 심해진다. 이 부분은요, 정답이 뭔가요? 네, 당연히 그럴 수가 있습니다. 나이가 드시게 되면 아무래도 운동력이 떨어지게 되고 하다 보면은 탄력 같은 게 떨어지니까 기도의 그 긴장을 유지하는 탄력이 떨어지게 되고요. 아무래도 또 비만이 오게 되고 또 성인병들이 생기면서 또 그 우리 몸 전체 신체 기운이 떨어지게 되기 때문에 충분히 코골이가 더 심해질 수가 있습니다.